وعن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: بادروا بالأعمال سبعا، هل تنتظرون إلا فقرا منسيا، أو غنى مطغيا، أو مرضا مفسدا، أو هرما مفندا، أو موتا مجهزا، أو الدجال فشر غائب ينتظر، أو الساعة فالساعة أدهى وأمر. رواه الترمذي وقال حديث حسن. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލެއްވި އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ހަތްކަމެއް މެދުވެރިވެ، އެކަންކަމާ ތިޔަބައިމީހުން އަވަދިނެތި އުޅެން ޖެހުމުގެ ކުރީގާ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށެވެ. ތިޔަބައިމީހުން އެކަންކަމަށް އިންތިޒާރު ކުރާ ކަމުގާ ނޫނީ ނުވަމުއެވެ. އެބަހީ، އެކަންތައްތައް ތިޔަބައިމީހުންނާ ލަހެއްނުވެ ބައްދަލުކުރާ ހުއްޓެވެ. އެއީ، އެހެން ކޮންމެ ކަމެއް ހަނދާން ނައްތާލާ ފަދަ ފަޤީރުކަމާއި، ނުވަތަ އެހެން ކަންކަމަށް މީހާ މަޝްޣޫލު ކުރުވާ ފަދަ މުއްސަނދިކަމާއި، ނުވަތަ މީހާގެ ގަޔަށް ދެރަވެ، ހަނދާން ނެތުން ލާޒިމްވާ ފަދަ މުސްކުޅިކަމާއި، ނުވަތަ ކުއްލިއަކަށް މެދުވެރިވާ މަރުވުމާއި، ނުވަތަ ދައްޖާލުގެ ބިރުވެރިކަމާއި، ފަހެ، އެއީ އިންތިޒާރު ކުރެވޭ ނުބައިކަން ބޮޑު ފިތުނައެކެވެ. ނުވަތަ ޤިޔާމަތް ޤާއިމުވުމާއި މިހަތް ކަންތަކެވެ. ފަހެ، ޤިޔާމަތްވުމަކީ އެންމެ ބޮޑު ބިރުވެރިކަމެވެ.